มาตัดกล้วยไปบ่มขายใส่บุญข้าวสากจ้ะพี่น้อง เอาตัวนี้ก่อนลูก มื้อใดก็ละอันบุญข้าวสากเนาะ วันที่ 17 17 สิฮอดนี่บ่ 15 ค่ำเดือน 10 จ้ะ แม่นแล้ว กล้วยเล็บมือนางเฮา สุกคาเครือ มันหักดอก ตัดไปแล้วก่อนนั่นเครือหนึ่ง ทันสุกอยู่ สุกคาเครือ บ่ค่อยสมบูรณ์เนาะลูก ซิม แต่ว่าซิมแหน่ โอ้ย มีหอยเจาะ โอ้ย เหลือนก นกจิกเนาะ กินครึ่งหนึ่ง มากับลูกชายจ้ะมื้อนี้ ตัดกล้วยไปไว้ขาย บุญข้าวสากก็หากัน วุ่นๆ ละบัดนี้ กล้วยแพงเพิ่นว่า แต่ว่าอยู่นี่เฮาก็ขายหวีละ 15 20 บาทจ้ะ ขายราคาบ้านๆ เฮานี่ล่ะพี่น้อง หวีมันก็บ่ใหญ่นี่ ขายส่ำราคาที่เฮา ก็คือว่าเฮากล้าซื้อนั่นล่ะ แม่น ขายแพง เหมาะสมนี่ล่ะ แม่น ขายแพงกว่านี้ก็ ขนาดเจ้าของยังบ่กล้าซื้อ ลูกค้าสิกล้าซื้อบ่เนาะ เอ้า หวีละ 15 หวีละ 20 หวานอยู่จ้ะ เนี่ย นี่ จักหวี หนึ่ง สอง สาม สี่ ห้า ห้าหวี ห้าหวี หวีละ 15 จ้า ตัวนี้ ไปทั้งพี่ลูก ทั้งพี่ เอาแนวนี่ เอาใบตองกล้วยมาห้องรถก่อนลูก เดี๋ยวจักสามเครือ สี่เครือไปบ่มไว้ ฮอดมื้อบุญข้าวสากเนี่ยถามหา บาดนี้ก็สุกบ่ทันได้บัดนี้ ต้องตัดไปแต่มื้อนี้ล่ะจ้ะ บ่มธรรมชาติ เออ เอาลงก่อนกะตาแม่ อู้ มืดฝนมาแล้วจ้ะ สิตัดแล้วทันบ่ล่ะลูก จ้ะ คาดตั้งแต่หาอาหาร 10 เบ็ด เอา มีคนจองแล้วสองหวี พุ้นไปเอาทางพุ้น แก่แฮง แก่แฮงอยู่ เลาะเบิ่งเบิดแล้วบ่ เลาะเบิ่งแล้วแม่ เลาะเบิ่งแล้ว บักหล่าย่างไวๆ เด้อ พาพี่น้องเฮาย่างไวๆ ก่อน ย่านฝนมาห้ำ ลูกค้าก็โทรมา สิมาเอากบจ้ะ อยู่บ้าน ฝากของเมือขายกบเนาะ กล้วยแต่งออกก็ไคแน่อยู่ จ้า เบิ่งคือกว่าเก่า คือกว่าเก่าไป ว่า นี่ลูก กินเลยว่าหั่น เออ หมู่บ้านแม่ก็มาแต่งใบออกให้ เวียกก็เฮ็ดนำอยู่เล็กน้อย นอกนั้นก็ไปหาเต้นอาหารซะหลายกว่าบ่ ต่ออายุพี่น้อง หาความม่วน หน่วยไข่อยู่นี่ จ้ะ หน่วยมันก็งามอยู่ มันหักหวีหน่อย 15 บาทเนาะ แม่น อ่ะ ตัดลงนี่ลูก เลื่อยลงจักหน่อย มาแล้วแม่ว่าบ่ทันดอกนี่ ไป เอาส่ำนี่ก่อนบ่ ฮะ ส่ำนี่ก่อนบ่ เสียง บักหล่าว่าสิทันบ่ ทัน บ่ เอาหวีละ 20 อีกแน่ลูก นี่จะเครือ แนวเลื่อยก็ง่ายๆ เลื่อยบักพร้าวกับตัวนี้ เลื่อยกล้วยกับตัวนี้จ้ะ ดึงลงเลยบัดนี้ลูก ฝั่งนั้นสิเป็นพายเบิด ฝั่งนั้นบ่ค่อยได้จ้ะ ตัวนี้ได้หวีละ 20 อยู่ดอก นี่เนาะลูก แม่น บ่งาม งามเลยจ้ะ แตกต่างกันอยู่ เก่าก็นับหน่วยมันปุ้นหลาย ขึ้น 18 ถึง 20 หน่วยเนาะ มันหลายปีคือว่าล่ะเนาะ แม่น มันโดนไปกล้วยมันก็บ่งามจ้ะ ปีแรก ปีสอง ปีนี้บ่แม่นเข้าปีที่สี่แล้วบ่กล้วยเฮา เวลาผ่านไปไวแฮงจ้ะ ถือว่าไคแน่ อย่าพ่วงรถสุกเขาเมือกับลูกจ้ะ เออ เอาส่ำนี่ละลูก ย่านฝนห้ำ ใส่ละบักตูบ บัก นั่น อ้าว ก็ต่างกันอยู่ได้ล่ะ ตัวนี้ที่หวีละ 20 ตัวนี้หวีละ 15 จ้ะ ตัวนี้แถมคนละหน่วย อยู่เถียงพู้นแหล้ว คลิปหน้าพ้อกันใหม่จ้ะพี่น้อง เอาลาท่านผู้ชมนำแหน่ลูก เหลือแหน่อยู่ดอกกล้วย ทยอยตัดไปเรื่อยๆ จ้ะ จะพ้อกันใหม่ครับผม รวดเร็วทันใจ สวัสดีครับ จ้า เลือกเอาบ่อผีนำติลูก เพิ่นมาอุดหนุนกบ มาขายกบต่อจ้ะ ตัดกล้วยเรียบร้อย เอาขาย เออ แต่คือเป็นละชุด เป็นละชุด ชุดเดียวกันนี่แหละ แต่ว่าตัวนั้นเรา ปีหนึ่งฝนตกแฮง ปีกายคือปีก่อนเนาะ มันหลุดลงแหม มันออก คุ้มนี่ คุ้มนี่เขาจับแหม มันโค้มกัน ฮ้องเป็นโพดๆ แล้วถ้าอยู่ใกล้เฮือนหมู่เพิ่น ฮ้องมันแบบนี้ น้ำตีเลย บ่ บ่ ผมเดือนพฤษภา บ่ พฤษภา มิถุนา กรกฎา สิงหา กันยา 4 เดือนเนาะ ถ้าอายุได้ 8 เดือนนี่ก็เพาะได้ แล้วบ่มักตัวใหญ่แฮง เออ บ่มักตัวใหญ่ นี่ได้ มันตกน้ำมันก็เห็นมา เจาะไป โอ้ ตัวนี้แม่ แม่ใหญ่ แม่ใหญ่ แม่แบบแม่เลย เอาอะไรมาอยู่แบบ เอากะละมังมาอยู่ เพิ่นเทใส่กะละมังเพิ่นเนี่ย มันโดดกัดมือเขาเลยได้กบมันนี่ สายโหดแฮง มือบาดเรื่อย เอาพันธุ์ใดมาพุ่นวะ มันฮ้องโพดจังวะ เอ้า มันบ่ย้านคนเนาะ เออ กำลังได้ 6 โลลูก เอาจักโลนี่ 10 10 โลถึงบ่ ชั่งเบิ่ง เออ ฮ้อง เออ เสียงฮ้องขนาดใด อยู่นี่คือกัน นี่ยามพายน้ำนี่มันก็สิฮ้อง พายน้ำ กลางคืนฮ้องว่าซั่น 10 พอดี 10 พอดี 10 พอดี ไม่แถมอีกจักโล แถมให้เรานะลูก เออ เออ แถมสองตัวเด้อ จ้า การน้ำหนักกล้วย เออ เป๊ะคัก เป๊ะคัก 10 โลครึ่ง 10 โลครึ่ง แถมไปเลยจ้ะ ครับ ไปใส่ถังก่อน จ้า ใส่ถังไว้